สวัสดีครับผม สวัสดีค่ะ พบกับฮักอีสานบ้านเฮาครับผม ค่ะ วันนี้ได้ ส้มตำค่ะ ส้มตำ ส้มตำ กับอันมีขนมเส้น มีอันทอดข้อตีนไก่ ข้อตีนไก่ แล้วก็ย่างปลาหมึกค่ะ ย่างปลาหมึก อยากกินปลาหมึกนำ ก็เลยเอาสั่งอันย่างปลาหมึกมาสี่ไม้ มาครับ มาแซ่บๆ กันนะครับเด้อ กับฮักเด้ออีสานบ้านเฮาครับผม มาส้มตำนี่ล่ะ โอ้ย กินซุมื้อเลยเนาะ มื้อนี้เฮามีผักอันอิหยังเหรอ อัน บักแข้งครับ บักแข้ง บักเขือแข้งครับผม บักแข้งหน่อย บักเขือแข้งนี่ครับผม นี่แซ่บๆ นี่พี่น้อง อุ้ย กัดใส่กรอบๆ เลย กัดปัดๆๆๆ บักเขือแข้ง แล้วก็มีเนี่ยนะ ผักอัน ผักกาดหิน มาค่ะ แซ่บๆ เหมือนกันครับผม มาแล้วซิมข้อไก่กัน ข้อไก่สุดยอดเลยนี่ เข้ากันดีเลยล่ะ กับอันเมนูตำนี่ล่ะ ผู้มีลูกกัดได้บ่เนาะ เป็นหยัง กัดยาก ปานนี้เจ้าบอกว่ามันอันพอดี เป็นหยังวะเนี่ย แซ่บเนาะ มันแม่นบ่ กินกับข้าวครับ เข้ากับตำบักหุ่งนี่ก็แซ่บแฮง ข้อไก่นะ ปลาหมึกย่างค่ะ หนวดมัน เฮาก็มา สวยกับตำบักหุ่ง หั่น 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 ปลาหมึกย่าง แคลเซียม เผ็ดอย่างนั้นน่ะ เครือข่าย จีนก็แซ่บเลย บักม่วงค่ะ บักม่วงกินกับตำบักหุ่งนี่แซ่บเด้ แล้วแต่คนมัก เข้ากันอยู่เด้เนาะ ส้มๆ นะ ส้มๆ หั่นคอไก่ ปุดๆ ขนมจีนเฮาส่ำนี้บ่ เหลืออีกแล้วเนาะ กินหลายก็ย่านบ่หมดเนาะ เอามาใส่หลาย ไก่ มีแต่แนวแซ่บๆ มีแต่แนวเจ้าของมัก เดี๋ยวแข้วหน้าหลุด ม่วง โซ้ยมือ โซ้ยมือนะครับเด้อ ขออนุญาตใส่มือครับผม ใส่นี่เลยผม บอกเลยว่ามื้อนี้แซ่บ แซ่บ แซ่บแฮง จ้ำน้ำจักหน่อย มื้อใดบ่ได้กินตำบักหุ่งเนี่ยนอนบ่หลับนะเฮา เริ่มเผ็ดละ เริ่มเผ็ดออกละ ไม่ได้เอามา กระดาษทิชชู่ ไม่ได้เอามา คอไก่ กินกับย่างปลาหมึกก็แซ่บ คอไก่ก็แซ่บเนาะ เนาะ หั่นยากกว่านะ ทำไมมันกินยาก เปื้อนแก้มไปล่ะ ตักน้ำปลาแดก เออ เดี๋ยว น้ำมันอยู่เพียง เอ้ย บักม่วง กับแซ่บม่วงเน้นๆ เลย แล้วแข็งมันแซ่บ กินกับป่นมึงเด้อเนาะ ป่นปลา กับหลุด เป็นหยังคนคือมักแห้นแท้เนาะ แนวหยังเนี่ย เนาะ เวลากินกับตำบักหุ่ง แห้นเล่นๆ แก้เผ็ด คือแข็ง เอ้ย ปลาหมึกข่อยอยู่ไสล่ะ เกือบคาคอ เส้นนมจีนนี่แซ่บดี มักเลย น้ำมันไหลมาเผ็ดอ่ะ โอ้ย ดีด ตึงว่าซั่น โอ้ย มันขนมันบ่เนี่ย มันขนไก่บ่กิน เอาขนมันออกก่อน เหล็กหลุดบ่คะ เช็คเหล็ก แซ่บๆ ครับผม เหล็กหลุดไหลลงคอ ของแท้แซ่บๆ มาเด้อ มากินนำกัน แซ่บเนาะ เหลือหนึ่ง ของแซ่บ ยืดบ่ มันยืด วัน ยืดวันยาง ยางหนังสเต็ก แซ่บๆ เลยมัน โอเคเนาะ ผมฝากคลิปนี้ไว้ส่ำนี้เนาะครับเนาะ ขอบคุณทุกท่านนะครับ ที่รับชมแล้วก็ติดตามช่องฮักอีสานบ้านเฮามาโดยตลอดนะครับผม นะครับ สำหรับมื้อนี้นะครับ ฝากคลิปนี้ไว้ส่ำนี้ครับ สวัสดีครับผม สวัสดีค่ะ บ๊ายบายค่ะ